আজকে কিতা মামা শরীর একটু কিছু ভালা লাগের নি বা? ওরে বা, কিছু কিছু ভালা লাগে। তোমারে কইরে রে বাবা, অত কাম করতায় না, অত কাম করতায় না। তুমি তারপরেও তোমার ও 7 দিন যাওগি কামো। তা করবায় রে বাবা, না করলে তো কুলাইতাম না, চলে না। মামা, কিতা অইছে রে? আর বাবা, তাপ উঠিছে, শরীর খারাপ করছে। মামার শরীর খারাপ আজকে কদিন, তুমি তো কামো তো যাও, তুমি তো খেয়াল নাই এখন। রে ভাই, কামো গেলে রে ভাই, ফোন আতে যায় নি, কুনতা জিও করা যায় না। আর তুই যেন খেয়াল না রাখলে বা, কে রাখবা, বা তখন থাকতে বলতো। ও বেটা দিছিলা কিছু খিচুড়ি বানাইয়া। ও, খিচুড়ি বানাইয়া দিছিলা নি? খিচুড়ি দিছিলা, বানাইয়া খাই না তো, আর খালি তো দেশর লাগি। ও, এগুলা তোরা চা ও দুটা দে, ওর বা। একটা কাপ চা দিলাম। চা দিতাম রে, ওই যে আমি 12 ঘন্টা বাদে, এই কামে না, 12 ঘন্টা বাদে কাম করি আইছি, জানে পায়ে ফটফটি করে রে ভাই। কষ্ট। তুই যা দিলা, আর কে করবো? আমি পারতাম না। আরে বেমার। এটা বিবেক নাই রে ভাই তোমার। আমি তাইলে দুইবার তিনবার দিছি, তুমি একবারও দিলায় না। একটা বার দিলে লিখিত হইব। হ্যাঁ, দিবা। খালি দিনে দিবার কথা কইরে, দিনে তো সমস্যা নাই। বেটারে কইতে, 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 এটা বেটার কানে দিয়া মায় না, কুন্তা অয় না। কবার কইতাম যে, ই বয়সে তুমি গিয়া 14 ঘন্টার কাম করবার দরকার আছে নি, বেমার করবার দরকার আছে নি? কারণ তুমিও যেলা চিল্লায়, আমিও চিল্লাই। তুমি জানো না, মামা, আর এই দেশর অবস্থা তুমি জানো না। পেটে নু মানে না রে বাবা। এ দেশো আমার জানার দরকার নাই। বেটারে কইছি বলে তুমি কামো যাইবার দরকার নাই, আমরা দুগু আছি, আমরা কামাইমু নে, তোমারে চিন্তা করিও না। খালি আমি ইখান কই না আমি? মামা, আমি কই না ইখান? ও, না, কইরা রে বা, তুমি বুঝতা করো না, এবার খালি দেশো কিতা, দেশো কিতা, আমারে খালি আমি না তো। কিতা দেশো? ফ্যামিলি দেশো আছে, রোজগার তো কেউ না, খালি বইন তো পাঁচজন খালি। মামা তো উঠে খা। ঠেকাত রে বা, ঠেকাত। মানে আমরা তো আসলে তাইনর বাড়ির সম্বন্ধে সকলে ঠিক মতো আমরা জানি না। বুঝছেন? মানে আমিও শুনি, ওদের আমি তো ঘরো থাকি একটু বেশি না। আমি মাত শুনি। মানে বইন পাঁচজন, কিন্তু মামিও দেশো। মানে মামা তো রুজি করে নেড়ারে পালবো কে? আচ্ছা, ঠিক আছে। এটা তো আমি তো আর জানি না। মানে কষ্ট অর, কষ্ট অর বুঝবায় আর বাবা, বুঝিও তো আমি আর যাইবার জাগা নাই, কিতা করবার তোমার। মানে আমরা তো দুখ লাগে, এটা অইন্য। মানে আমরা করমু কিতা করছে? ইখান অইন্য, আমারও মানে আমরা আর কষ্ট, হানিফ ভাই। আর আল্লাহর কাছে পাইবা আমরা তিনজন আছি ভাই এখানে। একটা ফ্যামিলির লাখান আমরা আছি। আমরা একে অপরর দায়িত্বই লগে আমরা যদি কেউ ইলা বেমার পড়ইন, আমরা এগু একজনে আরেকজনরে খেয়াল করতাম। যে আমরা করি না, মানে মামার ফ্যামিলি দেশো, উনি খেজমতটা কে করতো কইছে। না, কামিলে, না, ইটা হাছা কথা কইছো। আমি তো আর অতদিন তো আর জানি না। বাগনার বা, বিদেশ বিফার বা। মামা, আপনে চিন্তা করইন না জানু, কামিলে যে কথা কইছে, বইনাইন আছইন পাঁচজন, সমস্যা নাই। এখন থাকি আমরা বইয়া তিনজনে, যেহেতু আমরা এখানো থাকি, একলগে থাকি, একলগে খাই, তে ওখানো বইয়া একটা সমাধানো যাইমু। চিন্তা করার দরকার নাই, দরকার অইলে আগামী মাসো আমরা দুইজনে দিমু, আগামী মাসো খরচ। ওই, সমস্যা তো, আপনে চিন্তা করইন না জানু, আপনে না, না, ভরসা আছে রে বা। কামো যাইবার দরকার নাই, সকালে রেস্ট করউক্কা, আমরা আছি দেখমুনে। এই দায়িত্ব আমরার। আমরা, যাও। আমরা একলগে থাকার আমি দায়িত্বটা কিন্তু আমরা, আপনে কত মায়া করইন বা আমরারে, হ্যাঁ? মামায় জান ধরিলেন। আচ্ছা। ওরে, তুমি যেন খালি কও ভাই, তুমি তো ফট করি খালি রাগ করিলে। তুমি কতদিন পাইছো না নি মামায়? এটা রাইন্দা থইছো। ঠিক আছে, তোর কথা কামিল। রাগ করি আমি না জানিয়া তো রাগ করছি, এখন তো জানছি। এখন তো তোরে কইরাম আমি, মামার আর কুন্তা করা লাগতো নায়, আমরা মামার দায়িত্ব নিমু নে। অতটুকু কইমু, আমরা যেবা যারা ইলা শেয়ারিং রুম করি আমরা, একে অইন্যরে আমরা সাহায্যটা করতাম, ইলা বেমার পড়লে একজনে আরেকজনে আমরা লুক আফটারটা করতাম। অতটুকু মেসেজ দিমু সবরে। আচ্ছা, আপনে বউক্কা, রিল্যাক্স করউক্কা, আমি বানাইয়া আনরাম চা। আচ্ছা, আচ্ছা। বানাইমু নে আমি, আমি বানাইমু নে। হ্যাঁ? বিদেশ বাড়ি গেল ওর বা। বউ, আমি বানাইমু নে। তুমি কাম থাকি আইছো, বউ। ঠিক আছে, আরে ভাই, একটু চা বানা, মজা করি বানা। বউ। গরম গরম একটু চা খাইতে। আচ্ছা। ইয়া আল্লাহ। ওষুধ খাইছো নি? অয়, অয়, খাইছি, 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 বাগনা। রেস্ট করউক্কা, রেস্ট করউক্কা। আচ্ছা।